bằng bố lệ phốt à và bằng bù linh cọt đậu vẻ mò gần khen tòa sàn đầu chú xe hầu và vật lai thính quý yên phốt khát lõm lệ Hello, Chibai U. Welcome back to my channel. Mo Lost Nam Te channel la. Hello, welcome. Let's go. Hey, tu na hien or oh. Kan kal na turhi. Trip kan set vlog nga oh. Siel hau hi kan lakal mi lo. Kal vengu kan han tia voin chu. Common deu hak to mai thea ma se kal ve sim sim ang oh. Inge. Hey, jacket thar ka ha. Revit ok petrol gần là mẹ cái này hey trip set cả tuma đi lấy thầy lâu ok xiết hậu công cần bắt mẹ cả hey tuần nãy cần này mua lùng thu khi mi copel waiting set trăng á hay mi bác bông rót anh ta mua hay à xiết lang á cần chuộc á hay ta khum tung á chuộc in xiết lang lẽ chính chip à trong hiện là cả về vết thế à, chú chú cần hẳn cả về trình độ na à, thản rồi thế khác độ cần tu má, cả là cả ngày biết rồi à, cả truyền một tập lúc ở sẽ hơi chút cả nua tổ à, cả về trình nữa à, nghe một nhân đó này hay à, cần nhìn bùa trả rồi khó bạ, tôi kiến cần chuốc tôi đi đá riết cần thế tôi nên xóm lệ, xóm bạc đó là gì tổ à, à buổi sáng có mày với anh chú, khua vô ta khua hi vô tư tục à, in bùa trả hi à hả rồi wow, buổi thác. À, ai tu na hiện mi pakat pa ni. Pathum pali panga ni mo kal. Pa kan kal thei. A je e. E lal de kan. Lal pa de kan. Do me la rin ma shuai tat mai a. Ai ya, ui thei va. Ba le. Chuan. Ka bike hi. A trip hi ka set thiam lo tat. A che mi a lo wa. Ngắt tiếng em đi, chắc đẹp chắc ngay to thì hay. Lâu chiang lâu tiếp bọn thì thế à? À, chuẩn hay cái jacket Revit, hà về ngắt nó adventure jacket. À model thì xuống suy đẹp chắc to nào mà sẽ Revit nó khá, à Revit này, hả? À mọi em, chuẩn cần cái là ngã, tuy real lùi cần ca là ngã, ít tạm khum tua cần xuống còn ngõ, anh là sầu dễ lắm, hot hot. Có gần chụp thật dễ lắm á. Các rộn robot mấy mấy này chú hì. Gần tán thật dễ lắm. Gần tổng mình là rình mát rồi á. Lát tóc khó. Mày hì. Dangerous times don't fly too high. Be sure to keep the ground in sight. Fly forever if you keep it tight. Bà lát tầm gì kinh huấn. Bal sa si rin nakat ki pum tung ro tan ali hai kilometer som pa ve lo ma chuan hei kong ba hi tiang kong si ra nim hi mo an khoa ho hian ti hian in lo tu ran lo ka pani ro thap nga tiang hi kong kong a jim chuan an in nom du ru tu a ma se he ni tu tiang an lo ti ang lo ve kan in lo thap thap me a tha khop me hei al ve khok clear line han kalila helai ju a mo yang cho chỉ cho anh in hey khum tung cho cắn lẩu thanh lệ ta để mấy á xóm lệ ắt chân về xóm lệ mấy xóm thì về là khăn cắn chua cả khum tung hết xóm bạc hạt lệ ắt chân về mà đào cả hạt về cắn tan đi chứ số lại xí lại mua trong khăn cắn tan chắc ăn rồi khóc mấy tan nó sốt cho anh khum tung bịa sốt chết lang lắm bằng thấy lên á chết lang chú go chú đi ở trong đar car chân về gần tan này chú ơi lẽ thấy hi khum tung này
อีคุมตรงอาคุดอนไอ้กงอันไหลอะให้ลำปังฮีกันหุ่งลำปังฮีเฮตะเซลิงก์ชั่วคันในตาโมช่วยเทียมด่านตรวจจวนกงฮีให้ลำปังฮีตีไฮเวย์ตุ้มเงี้ยก็เช็ดเจี๋ยหรอไอ้คุมตรงอันนี้อะก็วิดีโอมาสาธุพวกขันอมต่อท่ออมจุเซลเวลเล่ชิมชิมาป้าวารตอบป้าเมย์เฮ้ยจำบ่ฟังสร้างไปกันสิกงฮีอันว่าไรนะสเวมอเฮ้ยเฮ้ยทั้งปะกงพลเซตนั่นแหละโดนอีเอ๋ใครกงพลเซตนั่นหลังอะมอตอร์ชาปุยปุยค่ะนี่แหละเทไม่โดนนี่อาว่ากันเวงแต่สอรันเวิร์ดตั้งต่อเสะผู้ชมรำทานก็เวิร์ดโดนค่ะเตี้ยกลุ่มปนเซตแต่พวกกันละเวทเทไม่เทสินมอไม่รันเวิร์ดสักเสะจนเสียได้วังมาแล้วเฮ้ลำปังฮีกันดิ้งลำปังฮีบักตรงอันนี้ชวนเฮ้ลำมาเฮ้กันกัลโดนเวลาเด้งค่ะลำปังขับบักตองอ๋อก็งั้นเราไล่มีไล่เราจับเลียนมังตราเราก็ละไซต์การ์โนาเดี๋ยวเราไม่ถึงเป็นต้นก็ไปหลอกลอยด้านเดียวไม่หลอกเจ้าเด่นแก่เมตาสมนี่ปังอาเปล่าก็งั้นไหลไล่กันอมชวนเทียมกันจังอามาเซ่ขัดเตียงไหนเดียวกันโลมาเองก็มอต่อสัวกันต่อชวนกดอัปปกาลิลาเทียมกันจังเราหุ่นฟุ้งที่ข้าการันเสวะอ๋อทิปส์เฮียก็กดทาร์ฮิเฟรชโดนเราแล้วไม่เอาย้อมว่าบาลเดียวเทนฮิก็ไปวักเราสินก็เห็นเสียมาให้เห็นรถหลักเล็กจอดินอเดนโดนนาลวิองกัลเซลังให้ฮิเซอร์ชีพอปันเทเวกโอให้มีฮิเซอร์ชีพรถเซอร์ชีพเตะเทนโซลเตะกัลเทเวกเฮตักเกยจุ่มเตะนาเทียลเตะลุงเลยเตะตั้งแห่งกัลเทเวกอันเนี้ยเฮ้ยเฮ้ยจุได้วัดจากผมเหล่าแหวะเฮ้ยได้แม่งไล่เห็นเนาะยูไล่ฮีถูกเราเบอร์เซลไอฮีไอฮีไอฮีเอ็งควงไงเอ็งควงไงบุกางก่อนมั้งไม่ปากหันเสียงไม่สิหรอวะบุกางก่อนทีเฮ้ยอ๋อเนี่ยเขาแต่เดี๋ยวฮิอันหลังเราเชนละ Google Map เห็นบุกางก่อนนั่นนี่เฮ้ไอ้เชิดล่างทั่วจุนี่กระริงโตเชิดล่างเนี่ยชิงชีพจอกเรามีแต่ confuse เอาแวกโตอ่ะคอยจอกเนี่ยนายจอกฮะเจียงแหละต่อเราที่เห็นก็รุนดาเลยแม่งก็สอยไล่ฮิจวนก็เชลล์ว่ามาเซ่ Map กันเองนะเจียงแหละแม่งรูกลางโกนั่นอีกค่ะก็เสียหลังฮู้ป้องชัดจริงกันแท้งตาโอ้โหร้านนี้สดเลยโดนเนี่ยปั๊บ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 โอ้พวกแม่เตียงพักกันนี่หัวหน้าพี่จนไข่ไข่ไข่ฮันดอมดอนตุ่มดอมดอนตุ่ม
lai khua hian thing pui kan in anga tuan sial hau lam pang pong kan so tong off road teu char char tura ngai to pa a ko ming ki a ko ngai a min te confuse zo wak to peng nao neu tam nu to ka ko ngai din a chingchi pani hi khong ai indin chingchi patang hen kan peng don yo mai chingchi ani chiang matal khok to hi tlan ani nom ber ani na taka son mo chan chu aso hi an na bi klut tuka eng bike po hi a so hi a nuam hlei thei lo ni ber na ching chi po pui to khop mai pui to tak ani kal lo na chin po sa to lo ya rei ve le to ma se kho chung hi hey kong hi a che mang tara khop mai chin lok a rice ka nei box se a pum na fek thei lo has mo la kam po ma chu ti chung po chon effect thei lo mo has mo la po mi chan him thei lo ni e sarkar hi a sarkar chak tak khian in lei ver ringot te ngai sak lo de lak khian mo kong tha thei se ma ni kan veng la chu min ver tlang an tum mai sia den hop mai hei hi ching chip ching chip gon ani hi ro pui to la ma khoi lang e ta hian kan zo lang a kan ron enjoy lu tu ka mo kan ron feel lu tu ka helai hi a peng ani helam pang hi ching chi brot hei sainik peng tro si a sainik school khaw ma trang hen kan peng thang a voi khat khat chu ka kal to ni mun tha ma na kan kal khan eng ma ka se le to lo sial hau khwa kal to ne lai peng kha kan shen nan oh ก็เราละเราอ่ะกันชกเจ๊ค่ะเจ็ดล้างเจ็ดล้างจังการอัลบักเราก็ท้องเปิดรถเราฟังอ่ะวัยนักการเตกันเนี่ยวัยนักการเตฮีเฮอินเทอร์วิวประเด็นฮีโดมินาร์เนี่ยนะรอนไรต์อันนี้ไอ้ซาร์สเลยล็อกดอนเองเงี้ยกันใช่แล้วครับจ้ะจวนไอ้อัตไตร์ทั้งพวกดูอัลปาร์โพสเว็กมังงะไอ้การ์บูนันโตให้เตียงเบรคคิดช้าวอเตอร์พรูฟเว็กกันเนี่ยให้เตียงกันจวนนึงอ่ะที่ละชมชินเตียงพวกนี้วอเตอร์พูดนี่แล้วมันก็เสียหลังให้นวมครบไม่นวมใช่ไหมไอ้สายนิกสกูลชิงชีพติดกัดใหม่ให้ตาเฮียนเป้งเราออกมาหมุนชาโคเบลเทนตังโคเบลจะบอกค่ะกันเทวินี่ก็รักกันไงเอ๊ะหรือไม่ what เฮ้ยละมังไงมอมมากอมเฟมันโบเลพอดอันนี้น้องเอ๋อมาบวยชากันเฮ้ยพอดทีเดียว
off road te khun yang nge phone call ka dong lai kha mi a ha an yang hey hin yang a ba hin lo ba hey ni dong hi ka lang Jeba hei and low road katero CL how road hemi zoki ole an lo me o ah off road va de nga phun nga char char to tang hian ko ro kham hin tim heu sia ma na kan kal ta ne vai ang ta lo va a shortcut zok ni ang mo ก็ง่ายบิ๊กเลยอาวะกันด่าเวอาวะบัมบูลิงกรอดเดวเวมอ่ะงั้นก็เสียหลังฟอนิเซ่เนี่ยมันแหละวันเห็นกันติดต่อซาซาเอากระติบป้าเห็นกันติดต่อซาซามอ่ะขุดดอนเลยนี่มาตานเทคไหมนี่เตียงเห็นทรวงมันตัวนุ่งมีแต่มอตานคู่คุ้มจัดจัดเสียตัวฝ่ายดุชวนมากระเทกไม่รอกมอกระปรอยตาชวนมออะไรไหมกระเสียลังเอ้ามาวันนวมแฟร์ไรไรไหมอ่ะเอ้าวันจังเกิลเดี๋ยวแฟร์เตียงกองเฮือกแหลกันจนชิ้นแหลกตรอมาฮะเราเชียดแหละรู้ตุกขี้ชวนนี่นวมชวนเลยวะตานนวมตอกให้อมแฟร์ออฟโรดกันติดเชื้อเราให้จูราฟโรดนี่ออฟโรดก็จูกงอมเราอังคาเนี่ยฮะหน่วงครอบมาให้แอะมอเตอร์รันลังล้นอัตรายอ่าไงชัดชาแค่ติคันออฟโรดตากการันตันชัดไหมหมอกระเทียนตะขี้อันไงถ้าเราเดือดแล้วก็อาชันจูมุนชาค่ะมาฮันให้เตียงรอดได้งันเก่ากันเชฟบกซีรอช่วงนั้นกงดิกเหล่าเตอันยังมันเทียมอาเซ่ไล่ที่อสอดกันอีกเรื่องอ่ะกงอมช่วงจูบเทเหล่าเตียลำสร้างเตะเขียนมอไม่รู้จูอามาช่วยตุ๊กป้าให้รอดสักเนี่ยช่วงนั้นอะไรจัดทักซี่เหล่าเดียวขัดติจงขัดชนมอช่วงนั้นเตียงให้ไอ้ได้ลักเพจจนจิงการาเพจจนกันดีละนั่นแหละส่วนก็ต้องนอมรับเฮไอ้ไล่กงที่รินไล่ตะกินน่ะหลุนเพี้ยนอะสูโม่เตะการ์เตะบิ๊กสกูตี้อร่อนตานแม่อะชุดมาเซ่ฟูระชวนนี่ฟูระชวนนักกัลจีโดนเราเนี่ยไล่ชมอ่ะช็อตกันนี่กระเรงอร่อนกันนะเซ่ไหมแค่นี้ฟูลเกียร์ในงานชุกท่าจะเสียพอดีละมั้งโอ้ลุยกันแข็งขัดเจ็บปลอมเลยเอ๊ะเฮ้ยงอรอที่เฮียนที่เฮียนอาเชียดงอรออินชินะที่เฮียนอักลตัดเด็กไหมอ่ะให้ละมังเงินต่างเลยกัดตักนี่กัดตักเฮ้ยให้ละเฮียนอันนั้นฉุกเฉินเลยฮะให้ละมังอ่ะให้ละมังมีสดกัดอันนี้ค่ะใครเข้ามาเบอร์นะเช็ดตัวนี่ค่ะให้ลำปังกลุ้มชุ่มที่ชวนก็เช็ดโตให้ไล่ชิ้นชุ่มอ่ะเฮ้ยหุ่นชาร์โรดขันตากล้องแล้วเช็ดโตแล้วตัวนี้เข้ามาแล้วมาหน้ากันแล้วก็ชวนอามามทราฟิกอ่ะฮันช็อตกัดเอ๊ะฉลามไหมข้าวานี่ฮันรันกัลสุบสุบมั้งลำปังเขาเบลมุนชาติเขาเบลมั้งเขาเจริญมั้งเขาเบล29มุนชา19เอาว่าเซฟเดี๋ยวแหวะรอดิ้งใครละสายก็ต้องรอช่วยกลุ่มริชกันเพ่งเดี๋ยวหรออันไหนไม่เบลอ๋อ
อ๋อให้ลำปางให้หุ่นชาไม่เตะโคเบลกันนี้โอ้ขาตาหันพี่สิข้ามีกล้องครับให้ลำปางนี้เชียร์หาวรถอาวันจะต่อแรงว่าเขาต้อง